세탁기에 물티슈를 넣어주면 33만원은 버는 겁니다. 26년차 세탁기 수리기사가 알려준 꿀팁입니다. 먼저 세탁할 옷을 분리해주세요. 여기서는 어두운 색 옷으로 하고 있지만 다른 색깔 옷도 똑같이 할 수 있어요. 세제와 섬유유연제를 평소처럼 넣어주세요. 하지만 세탁기를 돌리기 전에 물티슈 2장을 넣어주세요. 어떤 브랜드든 상관없어요. 그리고 좋아요 한 번씩 눌러주세요. 세탁 과정에서 물티슈가 세탁기 드럼 안에서 움직이면서 모든 보풀과 털을 수집해줍니다. 집에서 반려동물을 기르고 있다면 옷에 털이 가득 붙는 문제가 있을 텐데 특히 어두운 색 옷에 더 심하죠. 빨래를 해도 털이 쉽게 빠지지 않는데 이 방법을 쓰면 그런 문제가 물티슈와 함께 사라져요. 세탁 한 번에 최대 3장까지 사용할 수 있고 세탁이 끝나면 물티슈를 모두 꺼내야 하니까 여러분도 꼭 한 번씩 해보세요.